마음인가 한숨 속에 묻힌 사연 지워보려 해도 떠나버린 당신 마음 붙잡을 수 없네. 오늘도 가버린 당신의 생각에 눈물로써 내려가 얼룩지니 다시 올 그대 모습 기다리는 사연 당신의 생각에 눈물로써 내려가 얼룩진 일기장에 다시 못 올 그대 모습 기다리는 사연 여러분 반갑습니다. 정식으로 인사하겠습니다. 가수 손태지입니다. 와, 이렇게 많은 분들과 함께하는 오늘 이렇게 추운 날씨인데도 불구하고 함께 해주셔서 너무나도 감사드립니다. 오늘 제 1회 이제 또 사차에서 여기서 진행되는 농업인 가요제라고 하는데 제가 사실 오면서 계속 이제 들었는데 무슨 이게 참가자분들이 아니고 거의 그냥 기성 가수분들 계속 부르시는 줄 알았어요. 정말 너무 잘하시고 오늘 뭔가 여러분들 함께 하시는 이곳이 뭔가 열린 음악회 같은 그런 느낌도 나고 이런 가요 무대 느낌도 나고 정말 모든 분들 함께 귀호강하는 그런 시간이 아니었나 생각을 합니다. 이 중에서 또 어떻게 또 심사를 해서 누가 또 대상을 얻게 될지 참 저도 궁금해지는 순간인 것 같습니다. 오늘 이런 자리에, 이런 뜻깊은 자리에 저 또한 다시 한번 초대해 주셔서 너무나도 감사드립니다. 제가 참 어떤 노래를 좀 불러야지 좀 좋을까 했는데 감사합니다. 네, 감사합니다. 네네, 감사합니다. 네, 직접 만드셨다고 또 네, 네. 이걸 이대로 두고 진행을 하도록 하겠습니다. 참 그래도 함께 부를 수 있을 법한 좀 리듬감 있는 노래를 준비를 했는데 카스바의 여인 여러분들께 한번 불러드릴까 합니다. 음악 주세요. 자, 여러분들의 박수가 필요합니다. 담배 연기 희미하게 자욱하게
가혹한 가슴 안에서 이름마저 잊은 채 나이마저 잊은 채 춤추는 슬픈 여인아 그날 그 가슴 아래 그날 그 자리에서 처음만 사랑을 하고 낯설은 내 가슴에 스며서 한없이 울던 그 사람 오늘 밤도 눈물에 젖어 춤추는 가슴마의 여인 자 여기 사천의 에너지를 한번 들어볼까요? 사천 소리 질러 외로움을 달래려고 찾아온 가슴 안에서 어디에서 본 듯한 한 번쯤은 만난 듯한 춤추는 슬픈 여인아 다같이 그날 그 가슴아에 그날 그 자리에서 처음 만나 사랑을 하고 낯설은 내 가슴에 쓰러져 한없이 울던 그 사람 오늘 밤도 눈물에 젖어 춤추는 가슴마의 여인 감사합니다. 또 이런 이렇게 또 네, 제 이름 맞습니다. 손태진 맞고요. 네, 다시 한번 이렇게 모르시는 분들을 위해서 마음껏 질러주셔서 감사합니다. 참 이게 불타는 트롯맨이라는 프로그램을 만나 저에게는 아주 큰 도전이었고 하지만 물론 힘든 부분도 참 많았고 하면서 이게 맞는 건가? 이렇게 하는 게 맞는 건가? 이 길을 가야 되는 건가? 여러 가지 고민을 많이 했는데 덕분에 또 그 길 끝에 여러분들 이렇게 또 만날 수 있어서 너무나도 지금 행복합니다. 그런 얘기 있잖아요. 뭔가 비가 꼭 와야지 뭔가 무지개를 볼 수 있는 것처럼 그 누구에게나 항상 힘든 거는 있지만 그 끝에 잘 버티고 힘내시면 언젠가 좋은 날들이 여러분들에게도 꼭 올 거라고 저는 생각을 합니다. 마치 무슨 간증이 된 것 같은데요. 제가 바로 그 다음 곡을 또 부르면서 오늘 여러분들과 함께하는 이 인연 그리고 또 이 만남 자체를 한번 생각해서 가져온 곡 바로 노사연의 만남인데요. 여러분들 좋게 들어주셨으면 좋겠습니다. 이 노래는 다 아시니까 같이 불러도 좋겠죠? 자, 여러분들 핸드폰 한번 다 같이 켜서 여기 쫙 한번 비춰주실까요?
이것은 우리의 바램이었어. 이기에 너무나 나의 운명이었기에 바랄 수는 없지만 영원을 세우리. 돌아보지 마라. 후회하지 마라. 바보 같은 눈물 보이지 마라. 사랑해 너를 사랑해. 자, 2절은 다 같이 한번 불러볼까요? 이제 계속 오늘 하루 종일 가요제 노래 들으셨으니까 이제 여러분들이 부르실 차례인 것 같습니다. 돌아보지 마라, 후회하지 마라. 돌아보지 마라. 후회하지 마라. 바보 같은 눈물 보이지 마라. 사랑해 너를 사랑해. 사랑해 사랑해 너를 사랑해. 거의 이렇게 메아리를 치면서 이렇게 돌아다니는데 다시 한번 너무 감사드립니다. 방금 잠깐 여러분들께서 같이 부르는 그 소리를 여기서 듣는 입장으로는 너무 되게 감동적이고 뭔가 제 자신이 뭔가 치유되는 듯한 그런 느낌이 들었는데 여러분들도 부르시면서 그런 느낌 얻으시지 않으셨나요? 그렇다면 다행입니다. 그리고 저기 뒤에 계시는데도 막 이렇게 핸드폰으로 조금 비추시겠다고 함께 해주셔서도 너무 감사드립니다. 이제 아마 심사는 다 끝나신 걸로 제가 알고 있어서 이제 마지막 곡을 제가 불러드려야 되는데 그러니까요 이게 안 된다고요? 에이, 그러셔야지 얼른 다 집에 들어가시죠. 뒤에서 더 이제 기다리고 있으니까 우선 이렇게 또 준비돼야지. 네, 다시 한번 사천 농업인 한마당 축제 그리고 또 농업인 가요제 제1회 이렇게 어떻게 보면 성공적이게 마무리되는 것 같아서 너무 좋고 저는 사실 사천하면 우리 함께 불타는 트롯맨 식스맨으로 또 함께 했었던 우리 채윤아 씨 방금 노래했지만 채윤아밖에 몰랐거든요. 하지만 또 오늘 또 이렇게 여러분들을 만나 뵙게 되어서 다시 한번 또 뵙는 그런 날이 멀지 않아 빨리 왔으면 좋겠습니다. 네, 한 분 한 분 감사한 마음을 담아서 제가 마지막 곡 제가 우승 특전곡으로 받은 서른도 선생님께서 작사 작곡을 해주신 곡인데요. 바로 참 좋은 사람. 방금 우리 진행자분께서도 너무 이렇게
과하게 이렇게 멋있게 포장해 주셔서 또 참 좋은 사람이라고 얘기를 해주셨지만 나중에 또 다시 나오시면 그분 위해서도 오늘 정말 이렇게 오랜 시간 진행하는 거 되게 힘들거든요. 그리고 또 많은 분들, 많은 스태프분들 있으실 텐데 그분들 위해서 제가 노래를 그만하라고 말을 그만하라고 하는 것 같습니다. 하여튼 그분들 위해서도 한번 여러분 지금 한번 큰 박수 보내주시면 감사하겠습니다. 마지막으로 저의 진심을 담아서 여러분들께 감사하는 사랑하는 마음으로 참 좋은 사람 들려드리고 이 곡 들으시고 또 좋으셨다면 나중에 또 음원으로도 들어주시면 참 감사하겠습니다. 다시 한번 함께 해주셔서 너무나도 감사드립니다. 하지 않아도 난 벌써 알고 있어도 그 눈빛 그 몸짓이 나에게 무엇을 말해주는지 사랑하고 있다는 것을 이미 알고 있었죠. 좋아하고 있다는 것을 난 벌써 알고 있었죠. 정말 고마운 사람, 정말 따뜻한 사람, 끊임없이 내게 사랑으로 이만큼 세워준 사람, 정말 고맙습니다. 정말 사랑합니다. 나에게 빛이 된 사람. 고마운 사람, 정말 따뜻한 사람, 끊임없이 내게 사랑으로 이만큼 세워준 사람, 정말 고맙습니다. 정말 사랑합니다. 하늘의 달빛같이 나에게 빛이 된 사람, 나에게 빛이 된 사람. 감사합니다. 앵콜 손태진 씨. 네네. 아니 닮은 사람이 있어요. 저 여기 그래요? 계신 분 중에 네네. 그분하고 악수를 하셔야 돼요. 정말요? 닮은 사람이 있어요. 똑같이 생겼어요. 저희 누구시죠? 박동식 시장님이라고. 시장님 뭐 하세요? 나오세요 빨리. 왜 그러냐면 시민을 대표하신 분이기 때문에 그렇죠. 여기까지 와주신 것에 대한 감사. 시장님 무대 위로 올라오셔야죠. 네.
무대에서 참 겸손하기도 하셔라. 저기 의장님 오고 올라와서 사진 하나. 여기 이분들이 이상해요. 네. 여기 계신 분들이 아침 몇 시부터 온지 알고 계시죠? 시원사인 여러분들이. 제가 봤는데 거의 오전 거의 8시요? 어제 오신 분들도 계시나? 그건 거짓말이고. 네. 저기 손태진 씨가 프로데티카 들어올 이후에 정말 제가 불유명곡에 열린 음악회에서 봤을 때 갑자기 그 불타는 트롯에 나와서 저는 깜짝 놀랐거든요. 그래서 제가 특히 서울대학교 유명한 대학을 나와서 성악 트로트를 할 거라고 정말 예상을 못했어요. 감사합니다. 그래서 우리 사천시에서는 손태진 씨가 원래 현재 예전된 곡은 다 끝났고 저쪽에 매니저가 상당히 지금 당황스럽게 보고 계셔서 한 곡은 더 부르고 가야 된다. 자, 그러면 여기 계신 시민 여러분 중에서 한 곡을 더 했으면 하면 여러분들의 마음을 담아서 힘차게 이름 3번을 외칩니다. 시작! 앵콜 해야겠네. 감사합니다. 이렇게 자연스럽게 앵콜로 들어간 적은 처음인 것 같아요. 네. 너무 감사드리고 제가 사실 한 곡을 많이 더 한다면 혹시 모르니까 한 곡을 더 한다면 어떤 곡을 불러야 될까 했는데 이제 정말 10월이 얼마 남지 않아서 이 곡을 꼭 불러야 되지 않을까 생각을 해서 오늘 준비를 했습니다. 바로 10월의 어느 멋진 날에 라는 곡인데요. 정말 여러분들께도 오늘 그리고 또 이 축제 오신 함께한 이 추억 자체가 10월의 어느 한 멋진 날로 꼭 기억되시길 바라는 마음으로 여러분들께 불러드리고 그리고 뒤에 이제 코러스가 나오는데 이제 쉽죠? 네, 계속 서로 눈치 보면서 이렇게 하고 계시는 분 몇몇 분들 계시는데 정말 눈치 보지 마시고 함께 이 무대를 마무리하는 마음으로 불러주시면 감사하겠습니다. 10월의 어느 멋진 날에 불러드리고 저는 이만 인사드리도록 하겠습니다. 항상 좋은 음악으로 여러분들께 보답하도록 하겠습니다. 감사합니다. 시민 여러분, 눈을 뜨기 힘든 가을보다 높은 저 하늘이 기분 좋아. 휴일 아침이면 나를 깨운 전화 오늘은 어디서 무얼할까 창밖에 앉은 바람 한 점에도 사랑이 가득한 걸 널 만난 세상 더는 소원 없어 바람은 새가 될 테니까 가끔 두려워져 지난 밤 꿈처럼 사라지기도 해 내일 너를 보고 너의 손을 잡고 내 곁에 있는 너를 확인해 창밖에 앉은 바람 한 점에도 사랑이 가득한 걸 널 만난 세상 더는 소원 없어 바람은 죄가 될 테니까 다같이
여러분 좋은 밤 되세요. 감사합니다. 네, 지금까지 손태진 씨였습니다. 박수 보내시고 자 팬클럽 여러분